हेलो गाइस, आप लोग देख रहे हैं सनीता ब्लॉग और इस समय हम पहुंच चुके हैं गुंडू कुमटा पहाड़ की तलाटी में दोस्तों। और आज छो नाच का आयोजन किया गया है दोस्तों। और आज का वीडियो हम शुरू से अंत तक दिखाएंगे। और देखिए यहाँ पर लाखों की तादाद पर ये कुमटा पहाड़ की तलाटी पर जो छो नाच का आयोजन किया गया है, 4 गो पार्टी आए हैं दोस्तों। और देखिए अब हम दिखाने जा रहे हैं और देखिएगा यहाँ का किस तरह का जो रात में आयोजन किया गया छो नाच का। देखिए यहाँ पर पहाड़ की तलाटी पर है दोस्तों, ये है कुमटा पहाड़। देख सकते हैं यहाँ पर जो मेला है देखिए इस तरफ से छुपा हुआ है। और पूरा देख रहे हैं पूरा बहुत से बहुत ज़्यादा तादाद पर है दोस्तों, आप लोग देख रहे हैं। रास्ता क्लियर है जनाब। इतना बड़ा स्टाइल मार दिया है, इतना लोग ठीक है। अरे भाई बोली तो क्यों तो हम लोग बोलते हिंदी बोल और हिंदी
সবাই মেলা দিলে আমাকে ভাই চাবি দেখা দেখছে আই ভারতে জানা তো কি দরকার যাবার হচ্ছে বলতে না না যখন আসি যে ওইদিকে যাচ্ছে হারিয়া রসি ঢোকাচ্ছে এসে সামনে তোমরা মেলা দিনের পাশে হচ্ছে বলছে ঘুরে বলছি লাইলজ্জা সরো ভোট ছড়ায় মারি হয়ে আছে থাকে কিনা পড়ে হত্যার বেলায় ওই চাটাটা দিয়ে উঠাই দিব লেগে এবং ওদের প্রধানে বলে মনে হয় না আচ্ছা ঠিক আছে চলো রে গাড়ি ছাড়ছে গাড়ি ছাড়ছে আমার সঙ্গে তো সারা ফুচে এসেছিল কোন দিকে ঢুকলো রে বাপ না দেখতে পাচ্ছেন তো লোকের ভিড়ে আর এখানে একজন পেয়াসের বাপ ঠেংনা পর দিয়ে করে আপনি গাই আছে যাতে কিনা সারা কি করছে এক্সারসাইজ করছে আমরা ব্যায়াম সকালে ভোর ভোর কি বাবা এটা গাছ আপনি করে বড় গাছের মতন বুঝাচ্ছে রে হ্যাঁ ও মা সারা ফুচাই বটে মায়েরই বলছে উঠে ভাইকে দিলে যত যদি ব্যায়াম করবি আপনাকে বলে নে সারা তোকে আগে আমি তাই কোনো করছি একটা হুমছে বাইরে চলে আসছে মায়েরই বলছে আমার উদকে সারা মায়েরই বলছি কি যে মায়েরই আসছে রে লাইনে ঢুকিস না বাপ একটু আগে আমাদের ওই পথযাত্রীরা সব খাইছিল আর তোমার সবার দিকে ঢুকতেছ বিরাট ব্যাপার করে পাহাড় করতে থাকলে মায়ের একটা কি ঝাঁপাই এলো আমার বুকটা ধক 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 করছে রে তো সালা কিছু রয়েছো তুই সালা ফুলাবে দেখলো ডোরাই গেছি বুঝলি না আমি তোকে ভালো করে জানি চ চ চ চ কিছু রয়েছ চ তবে চ চ চ মরে গেছে একদম টোকরায় দিয়েছি একটি পাথর এখানে বড় বড় চাটান আছে দেখো ছুঁয়ে দেখে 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 তুমি শুধু ভালোবাসা দিও সুখের সুখ আমি পৌঁছে গেলি शादी है यहाँ में डीजे बीजे नहीं चलेगा ठीक है नहीं चलेगा सेफ पार्टी में अगर नाचना है तो नाचो नहीं तो घर चले जाओ
इसका क्या होगा मेरा ओ वाह इस साला जे ना जेली छे रे ना लाज खाए लोग ठोसना हुआ